సంవత్సరాలు అయింది కొట్టు పెట్టి? 20 సంవత్సరాలు దాకా. ఎంత సంపాదిస్తావు రోజుకి? అదే 200. వర్షం పడితే ఆ పూట పని హ్యాపీ. ఇది 4 ఏళ్ల క్రితం అటాక్ అయింది. ప్రతి సంవత్సరం అటాక్ చేస్తుంది. నేను మందులు వాడుతున్నా, హాస్పిటల్కి మందులు వాడు తగ్గుతుంది. ఎట కూడా పని చేసుకున్నా. లేదు అట్లే ఇక్కడ పని మీద ఇల్లు. వయసు ఎంత? 68 రన్నింగ్. మా ముసలమ్మ నేను చదువుతాను. ఏమేమి పని చేస్తావు ఇక్కడ? సైకిల్ రిక్షా, మోటార్ సైకిల్ పంచర్ చేస్తావా? అంటే గాలి మిషన్ లేదు.